ท่านทุกคน มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านธรรมะในวันนี้ ก็คือรายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ซึ่งอาตมาภาพมาปบปะกับญาติกับโยมเป๋นประจ๋ำ ทุกๆ วัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ระยะนี้อาจจะมีเหตุขัดข้องในบางสิ่งบางอย่าง รายก๋านนั้นอาจจะบ่ได้ออกตรงต๋ามเวลา โดยสาเหตุนึ่ง เรื่องน้ำท่วมเป๋นปัญหา สอง เครื่องส่ง บางครั้งก็มีปัญหา ฉะนั้นต้องขออภัยกับญาติกับโยมตวย เพราะทุกสิ่งทุกอย่างนั้น มันเป๋นสิ่งที่ไม่แน่ และก็เป๋นสิ่งที่แน่ ไม่แน่ว่าจะเกิดเมื่อไหร่ แน่คือสิ่งที่มันเกิดขึ้น ทุกอย่างนั้นมันก็มีปัญหาเกิด แต่ปัญหานั้น ทุกอย่างนั้นมีไว้แก้ ปัญหามีไว้แก้ อย่างใดก็ต๋ามญาติโยม รายก๋านนี้ก็ยังมีอยู่ตลอดเวลา อย่างใดอย่างใดก็ต๋าม ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอหื้อก๋ำลังใจ๋เน่อ หื้อก๋ำลังใจ๋ต่อญาติต่อโยมตี้ประสบภัยพิบัติ สู้ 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 ไม่สู้ก็จ๋ำเป๋นต้องสู้ อย่าอยู่แบบเฉยๆ อย่าปล่อยจิตใจ๋คิดไปละเลยไปทุกหนทุกแห่ง อย่าซีเรียสกับสิ่งที่มันเกิดขึ้น เพราะทุกอย่างเกิดขึ้นก็ดับไป มีมาก็ต้องมีกลับ มีหลับก็ต้องมีตื่น มีที่อื่นต้องมีที่นี่ มีเมื่อกี้ต้องมีเมื่อวาน มีสุขมีทุกข์เป๋นของคู่กั๋น ฉะนั้นต้องสู้นะ เอาละ ต่อไปไหว้พระสวดมนต์เปื้อเป๋นมังคละเป๋นมงคล ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณัง ติ ติยัมปิธัมมัง สะระณัง คัจฉามิ ตุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สังโฆ สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมัทธคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ตัง อภินันทิต ขอกราบไหว้สา ในเมตตาบารมีธรรม ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ตลอดเถิงสามเณร จุต๋นจุองค์ กู้วัดวาอาราม ธัมมราชาปิ เขลัญเยนาภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวาจะ อปาทา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ทินนันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ โดยบทสวดตี้สาธยายอันเป๋นมนต์อันศักดิ์สิทธิ์ โดยจิตเป๋นสมาธิ อาตมาภาพขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง ขอพระองค์มีพระชนมายุยิ่งยืนนาน ได้เป๋นร่มโพธิ์ร่มไทรแห่งพระสงฆ์นิกรทุกหมู่เหล่า ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน ระยะนี้ถึงฟ้าฝนมันจะจางไป ก็ขอทุกท่านทุกคนอย่าได้ตั้งอยู่ในความประมาท เพราะทุกอย่างนั้นมันเกิดขึ้นมาได้ เฮาก็บ่ฮู้ว่ามันจะเกิดขึ้นเมื่อไหน เวลาใด ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ความประมาทเป๋นหนทางแห่งความต๋าย อย่าได้ไว้วางใจ๋ทุกสิ่งทุกอย่าง นับตั้งแต่เมื่อตะวามาถึงปัจจุบันนี้ แถวบริเวณวัดหนองตองใกล้เคียงนั้น สถานการณ์น้ำท่วมก็ยังท่วมอยู่ แต่ก็ลดลงไปเล็กน้อย ลดลงไป แต่ตี้ท่วมก็ยังท่วมกั๋นนัก แต่ลดลงไปหน้อย ตั้งแต่เจ๊ามาจ๋นเถิงปัจจุบันนี้ก็บ่มีรายงานว่าฝนตก อากาศก็อยู่ต๋ามปกติ แต่ก็อบอ้าวอยู่ นอกจากนั้น ลมฟ้าอากาศมีก๋านแปรปรวนใดๆ ทั้งสิ้น มีแต่แสงแดด ก็ทำหื้อจาวบ้านจื้นอกดีใจ๋ แต่ว่าน้ำตังลุ่มยังแห้งอยู่ น้ำตังลุ่มจริงๆ มันดันขึ้นมา ตำบลหนองตองหลายหมู่บ้านตี้ยังแจ้น้ำอยู่ แล้วก็อำเภอหางดงก็หลายบ้านหลายวัด บางตี้ก็ขังไว้ บางตี้ก็แห้งลงไป วัดวาอารามก็หลายวัดตวยกั๋น แต่วานี้ก็เอาสตุ้งสตางค์เนี่ย มอบหื้อเจ้าอาวาสในตำบลนั้น ไปทำอาหาร ยกตั๋วอย่างตำบลขุนกง สบแม่ข่า ก็เอาตังค์หื้อไปเหีย15,000 ก๋องบุญ ตำบลหนองตอง สายใต้ก็หื้อไปเหีย10,000 ก๋องบุญ แล้วก็ตำบลบ้านแหวน ตำบลน้ำแพร่ ก็หื้อไป 8,000 ก๋องบุญ อันนี้บ่ได้เงินจากบริจาคตี้ไหนใดๆ ทั้งสิ้น มอบหมายหื้อไปทำอาหาร แจกจ่ายกั๋นต๋ามตี้เฮาจะทำได้ ก๋ำลังสู้ได้ ฉะนั้นญาติโยมต้านตังหลาย ใจ๋เย็นๆ เน่อ บ่ต้องไปใจ๋ฮ้อน ไหนๆ มันก็ท่วมละ ก็หาตางแก้ไขกั๋นต่อไป สู้กั๋นต่อไปเน่อ จะไปค่ำเคียดกับมัน สิ่งมันเสียก็เสียไป ก็สร้างขึ้นมาใหม่ เฮาเกิดจากต๊องแม่มาก็บ่ได้หยังตวยมาสักอย่าง สตางค์บาทเดียวก็บ่ได้ตวยมา ของต่างๆ นานาก็บ่ได้ตวยมา เฮาก็มาฮิมาหาเอา มันก็ได้ขึ้นมา เกิดขึ้นมากับเฮา ฉะนั้นก็บ่ต้องไปซีเรียสอะหยังกับมันนะ แต่ก็ค่อยคิดแก้ไขต่อไปเน่อ หื้อก๋ำลังใจ๋กั๋นนักๆ อุณหภูมิตะวานี้ 34 องศา ปัจจุบันนี้ก็ 20 นะ 20 องศา ก็ขอบใจ๋ต่อญาติต่อโยม บางท่านบางคนก็เป๋นห่วง โทรมาหื้อก๋ำลังใจ๋ ก็บ่เป๋นหยัง วัดหนองตองบ่ท่วม แต่ว่ามาเถิงหน้าวัดเหมือนกั๋น ก็ยิ้มใส่มันเนี่ย ตะวานี้มันก็เลยบายบายไปอะ ถ้าท่วมหนองตองนี่ทั้งลุ่มนี่เจอหนักอะนะ แต่บ่แน่นะ อยู่ตี้สูงก็น้ำท่วมได้นะเนาะ ก็ได้มีก๋านอู้ก๋านจ๋ากั๋น เรื่องตี้ญาติโยมบางคนก็แคลงใจ๋ เอ เฮาจะไปเยียะจาใดเนี่ย อาตมาก็ถามหยัง เฮาจะทำบุญกับตุ๊เจ้าเนี่ย ในยุคปัจจุบัน สมัยปัจจุบัน เฮาไปฮู้จาใดว่าตั๋วนั้นแต๊ ตั๋วนั้นบ่แต๊ เล่นไม้หนีไปว่าสึกเตื้อ มันก็แต๊หมดอะกะ เข้ามาบวชมันก็แต๊โล ถูกต้องโล แต่ตุ๊เจ้าก็เปิ้นก็สวดยัดโล ทำสังฆกรรมกั๋นโล มีตึงอุปัชฌาย์ มีตึงพระผู้สวด อัฐบริขารก็ครบโล มันก็ไว้ใจ๋บ่ได้นะหลวงพ่อ บางต๋นบวชมาอย่างอั้นอย่างอี้ เออ โยมบ่ต้องไปกึ๊ดนัก ถ้ากึ๊ดอย่างอี้ก็บ่ต้องไปตานตี้ไหนสักตี้อะ เพราะว่าเฮาเอาความกึ๊ดของเฮาเป๋นใหญ่ กึ๊ดว่าเปิ้นเนี่ย คงบ่ดีเต้าตั๋ว ถ้ากึ๊ดอย่างอี้ มันบ่ค่อยละ มันบ่ค่อยถูกต้อง ก็อู้กั๋นไป เรื่องของพระสงฆ์เนี่ย ญาติโยมต้านผู้ฟัง อาตมาก็เกยอู้เกยจ๋าละ มันก็ยังเป๋นสมมุติสงฆ์กั๋นอยู่ ตี้เป๋นพระอริยสงฆ์มันก็คงจะมี แต่ใผบ่สามารถจะป่าวประกาศหื้อฮับฮู้ได้ แสดงตั๋วได้นะ พระสงฆ์ก็เหมือนญาติ เหมือนกับโยมเนี่ย เป๋นคนบ้านทั่วไปเนี่ย แต่ว่าเข้ามาอยู่ในกรอบในเขตศีล 227 ข้อ มีธรรมะ มีศีล แต่ก็อย่างว่าบางต๋นบางองค์บางคนว่าเปิ้นว่าตั๋ว มันก็ฮักษาได้ในบางสิ่งบางอย่าง มันก็ฮักษาบ่ได้ มันก็ค่อยแก้ไขกั๋นต่อไป พระสงฆ์ต้านเหล่านี้ก่ำลังสร้างบารมีแก่ตั๋วเองนะ เฮาจะไปมองเอาภาพตังเสีย มันก็จะเสีย มองเอาภาพตี้ดีว่า เออ ต้านก็เสียสละครอบครัว เสียสละก๋านเป๋นคฤหัสถ์ จาวบ้านเข้ามาบวชก็ดีละ คุณของพระสงฆ์นั้น ญาติโยมอย่างบทเฮาสวดตะเกียะ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ นั่นน่ะ ก็สุปฏิปันโนนี่เป๋นผู้ตี้ปฏิบัติดีแล้ว หมายเถิงก๋านปฏิบัติของต้านนั้นน่ะ ตั้งอยู่ในสัมมาปฏิบัติ ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติไปต๋ามตางตี้จะนำเข้าสู่เมืองนิพพานได้ แต่เฮาก็บ่สามารถตี้จะฮู้ได้ว่า เต้าไหนปฏิบัติดี ปฏิบัติอย่างนี้นอกจากตั๋วต้าน ก๋านปฏิบัติธรรมนั้น ก็ต๋ามสมควรแก่ธรรมนั้นๆ คือปฏิบัติไปต๋ามพระธรรมวินัยตี้พระพุทธเจ้าต้านได้ตรัสได้สั่งได้สอนไว้ บ่ปฏิบัติผิดแผกไปจากพระธรรมวินัย ปฏิบัติสิ่งตี้ดีตี้สุดของอริยมรรค ป้อออกแม่ออก พระสุปฏิปันโนนั้นน่ะ ญาติโยมบางคนก็ตู่เอาคนเดียว ตุ๊เจ้าบางต๋นก็อุตริเอาคนเดียว มันไปกั๋นใหญ่อะนะ ฉะนั้นอยู่ตี้ตั๋วของต้าน ต้านจะเป๋นพระสุปฏิปันโน ปฏิบัติดี ปฏิบัติชอบอย่างใดนั้น ต้านฮู้แก่ใจ๋ ในสังคมปัจจุบันว่าคนบ้านว่าคนวัดหลอกกั๋นก็มี ต่อหน้านี่ทำท่าไปอย่าง ลับหลังไปอย่างเหลวแหลก ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ก็ใผปฏิบัติดีก็ได้ดีตอบ ใผปฏิบัติบ่ดีก็ได้บ่ดีตอบ จะไปโอ้จะไปอวดกั๋น และจะไปทึกทักกั๋น ว่าตั๋วนี้เป๋นพระสุปฏิปันโน เอาก็ดูต้านไปก่อนนะ ดูต้านไป ดูพฤติกรรมของต้าน ก๋านเป๋นอยู่ของต้านนะ เป๋นจาใดจาใด ต้านอยู่ต๋ามพระธรรมวินัยก็ ปฏิบัติต๋ามธรรมะต๋ามวินัยก็ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย เฮาก็ดูกั๋นต่อไป แต่ว่าพระอริยสงฆ์นั้นใจ้บ่มี มี สุปฏิปันโนมี พระอุชุปฏิปันโน เป๋นพระตี้ปฏิบัติถูกต้องตรง อันนี้ก็หมายเถิงก๋านปฏิบัติตี้มุ่งจิตมุ่งใจ๋มุ่งตรงต่อพระนิพพาน คือปฏิบัติถูกต้องตรงต๋ามหลักของมรรคมีองค์แปด หรืออริยมรรคแปด อันเป๋นเหตุเข้าสู่กระแสแห่งพระนิพพานได้ ว่าจานั้นนะ และก็บรรลุเถิงพระนิพพานได้เป๋นตี้สุด ปฏิบัติตรงไปตรงมา คือปฏิบัติดี บ่คดบ่โกง บ่ล่อบ่ลวง บ่ใจ๊เล่ห์ใจ๊เหลี่ยมใดๆ ตังสิ้น บ่ได้เป๋นคนหน้าไหว้หลังหลอก แล้วก็ถูกต้องต๋ามทำนองครองธรรม ต๋ามพระธรรมและวินัย เพื่อประโยชน์ตั๋วเองและคนอื่น เป๋นตี้ตั้ง อันนี้คือพระอุชุปฏิปันโน ญายะปฏิปันโน ก็เป๋นผู้ปฏิบัติอย่างเป๋นธรรมนะ หมายเถิงก๋านปฏิบัติเพื่อฮู้ธรรม เป๋นเครื่องออกจากตุ๊กข์ อย่างเฮาฮู้ว่าตุ๊กข์เกิดจากหยังเนี่ย ก็พยายามหนีหื้อมันป๊นจากเหตุตี้ทำหื้อเกิดตุ๊กข์ สุขมันเกิดจากหยัง พยายามปฏิบัติหื้อมันได้รับความสุข ปฏิบัติเพื่อฮู้ธรรมเป๋นเครื่องหลุดป๊น ปฏิบัติเพื่อหื้อหลุดป๊นจากตุ๊กข์ในปัจจุบัน จ๋นเถิงออกจากตุ๊กข์ในสังสารวัฏได้อย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก๋านปฏิบัติเพื่อปลดเปลื้องอาสวะกิเลส หื้อออกจากจิตใจ๋ หื้อออกจากสันดานนะโยม มันเป๋นของยาก แต่ก็บ่ยากต่อผู้ปฏิบัติ รวมความก็คือเป๋นก๋านปฏิบัติเพื่อประโยชน์ ทั้งต่อตั๋วเองและต่อบุคคลอื่น มุ่งเอาพระนิพพานเป๋นตี้ไป อันนี้ก็ฝากไว้กับญาติกับโยมในเรื่องของสังฆคุณสามตั๋วนี้ อันนี้เป๋นเรื่องของพระอริยะเจ้านะ แล้วก็สามีจิปฏิปันโนนี่ก็ เฮาก็ฮู้ก็หันกั๋นอยู่ว่าผู้ปฏิบัติสมควร หมายเถิงก๋านปฏิบัติ อย่างจริงจังจริงใจ๋ มีปฏิปทาหนักแน่น เดินทางสายก๋าง ตี้บ่เข้าไปทางสุดโต่ง บางคนนี่ปฏิบัติแบบสุดโต่ง ปฏิบัติต๋น ญาติโยมบ่หมกมุ่น บ่พัวพันในกามสุข บำเพ็ญเปียรบารมี บ่ทรมานตั๋ว บ่ทรมานต๋น โอ้ ข้าได้อดข้าวได้ 7 วัน 15 วัน บ่กิ๋นข้าว บ่กิ๋นน้ำหยัง ปฏิบัติเคร่ง มันถูกนะ แต่เป๋นผู้ตี้มีข้อวัตรปฏิบัติ นำมาหื้อเกิดความเลื่อมใส จึงอยู่ในฐานะตี้ควรฮับก๋านกราบก๋านไหว้ ก๋านสามีจิกรรมจากคนอื่น แต่ว่าก๋านต้อนฮับ ก๋านเคารพนับถือ หรือก๋านทำสักการะปู๋จาจากคนอื่นตี้เปิ้นเลื่อมใสเหล่านี้เป๋นต้น ฉะนั้นญาติโยมต้านสาธุชนตังหลาย สิ่งเหล่านี้ก็ฝากไปกึ๊ดเอาเน่อ กึ๊ดเอา วงเล็บห้ามเจื้อตุ๊ ฟังหูไว้หู ใจ๊ปัญญาตึกตองพิจารณาก็แล้วกั๋น วันนี้ก็กิ๋นข้าวตอนแล้ว วัดก๋ำแปงงาม เปิ้นจะตานก๋วยสลาก ก็ถวายเวทตานแตน เมื่อคืนก็ปะกั๋นตี้บ้านไฮ่เหนือเน่อ อำเภอหางดง ในงานขาวดำนะ จะไปเตสน์นะ เอาละ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ธรรมสาระ